안녕하세요, 오드리입니다. 오늘 CTS 성경필사 사이트를 소개해 드리려고 합니다. 네이버에서 CTS 성경필사라고 검색하면 사이트가 하나 나옵니다. 클릭해서 들어가면 로그인 하라고 뜨는데요. 아직 가입이 안 되어 있으시면 가입해 주시고 로그인 해 주시면 됩니다. 개인 성경 타자 탭을 누르시고 구약, 신약 나누어져 있는 성경 중에서 필사하고 싶은 것을 누르고 필사하시면 됩니다. 타자 속도도 측정해 주기 때문에 재미있게 필사할 수 있습니다. 손으로 쓰는 것이 힘든 분들은 많은 이용을 부탁드립니다.